大家日日都會接觸到花灑頭。當花灑頭流水嗰段時間，我哋點樣處理呢？將花灑掣裏面嘅軟喉擰開，更換損壞咗嘅膠墊圈，再將軟喉安裝翻去花灑掣度就完成啦。咁花灑頭同軟喉連接位置漏水，我哋又點樣處理呢？將花灑頭從軟喉擰出，再將損壞咗嘅膠墊圈更換，重新安裝花灑頭，咁就完成啦。大家遇到相同情況就可以自己試一下處理了。